কঠিন তোর। চৌদ্দ গুষ্টি বরবাদ। একটা ফুয়াইন্তে খেয়াল করি দেখবা, জিমো গিয়া বডি বানায় ফুড়িন পটাইবার লাগি। আর তো ফুয়াইন আছে, ক্রিম কারি মাখে সুন্দর অইয়া টিকটকো গিয়া ভিডিও বানায় ফুড়িন পটাইবার লাগি। আর আমার মতো ফুয়াইন্তে কিতা করইন? আইএলটিএস করিয়া লন্ডন যাইন ফুড়িন পটাইবার লাগি। ভাই, একবার আইএলটিএস করে খালি লন্ডন যাও। ফুড়িন পটবা তো পটবা, ফুড়িন তোর চৌদ্দ গুষ্টি বরবাদ। তো লন্ডনো ভিসা অওয়ার পরে আমার এক আন্টির বাসাত গেছি। যে আন্টি আগে আমারে দেখিয়ারলেউ তানর ফুড়িরে কইতা, "এই বেটাইন্তর মুখে মুখে কিতা? যাও, ঘরো যাও।" তো অউ আন্টির বাসাত গিয়া আমি কইলাম, "আন্টি, আমার তো লন্ডনর ভিসা অইগেছে।" আন্টি কইলা, "হাছানি বাবা?" কইলাম, "জি।" কইলা, "তে তুমি আমার ফুড়ির লগে বইয়া গপ করো, আন্টি গিয়া চা বানাইয়া আনি।" কইলাম, "আন্টি, আমি তো চা খাই না।" "দুধ খাইবায় নি বাবা?" কইলাম, "না আন্টি, আমি দুধ খাইতাম না।" "কফি খাইবায় নি?" কইলাম, "না আন্টি।" "বাবা, তুমার মুখ হুকাই গেল কেনে? তুমি খাও না কেনে রে বা? কুনদিন যাইতায় লন্ডন বাবা?" আমি কইলাম, "আন্টি, এখনো ডেট ঠিক অইছে না।" "আচ্ছা, যেটুকু ডেট ঠিক অইবো, আমারে কইও, আমার ফুড়িরে লইয়া তুমারে আগুয়ানি দিয়া যাইমু এয়ারপোর্ট। কুনু অসুবিধা নাই?" কইলাম, "না আন্টি, কুনু অসুবিধা নাই।" "তুমি এখন এক কাম করো, আমার ফুড়িরে লইয়া গপ করো।" আন্টি অমনে কইন, "না, না, না, আন্টি, আপনে থাকইন সামনে, কুনু সমস্যা না।" "না রে বা, তুমি তো এই সমবয়সী, কিতা গপ করবা না করবা, আমি সামনে থাকলে অইবো। হ্যাঁ, তুমি তো গপ করো, আন্টি যায়।" কইলাম মনে মনে, "হায় রে বাবা।" তো আন্টির বাসা থাকি বারইয়া ফেসবুকে একটা স্ট্যাটাস লেখলাম, "আলহামদুলিল্লাহ ফর এভরিথিং, আমার ইউকের ভিসা অইগেছে।" লগালগ এক ফুড়িয়ে গিয়া আমারে ফোন দিছে, যেগিয়ে আমারে কুনু সময় পাত্তা দিত না। ফোন দিয়া আমারে কয়, "তুমি মন তুমি কই?" কইলাম, "আমি তো এখন ভবঘুরে ট্রাভেলস এন্ড ট্যুরিজমো যাইরাম, বিমানর টিকিট করতাম।" "ওই বিমান, আমি তুমারে মিস কররাম।" আমি বললাম, "আমারে কেনে মিস করো? তুমি তো আমারে পাত্তা দেও না।" "ও কে কইছে আমি তুমারে পাত্তা দেই না? আমি তো তুমারে যে বালা পাই। আর তুমি তো জানো, ফুড়িন্তর বুক ফাটে তো মুখ ফাটে না।" আমি কইলাম, "তুমার তো বুক ফাটার মুখ ফাটাফাটিত আমি না।" তাই আমারে কয়, "বেত্তমিজ, শয়তান বানানো, মামুনু।" মনে মনে কইলাম, "হায় রে লন্ডন।" তো একটা জিনিস খেয়াল করি দেখবা, ফেসবুকো যদি কুনু সিলেটি মানষে স্ট্যাটাস লেখে, "আলহামদুলিল্লাহ ফর এভরিথিং", লগালগ অন্যান্য জেলার মানষে কমেন্ট করবো, "ও ভাই, আপনার কি সরকারি চাকরি অইছে?" আর আমরা সিলেটি ফুয়াইন ফুড়িন্তে কমেন্ট করবা, "ভাই, লন্ডনর ভিসা অইগেছে নি?" হায় রে লন্ডন। তো আমরার এক আত্মীয়, প্রায় 10 বছর অইছে কুনু যোগাযোগ নাই, আমরারও বিপদে আপদে তাইন কুনুদিন আইছইন না। তো যেমনে হুনছইন আমার লন্ডনর ভিসা অইছে, লগালগ আমরার বাসাত আইছইন। আইয়া কইরা, "ভাবি, আমরারে গো মায়া খাইয়া উঠি গেছে আমরার কুটুম আলাপ, বুঝছো নি? আমি এক বুদ্ধি বার করছি। তুমার ফুয়ার লগে যদি আমার ফুড়িরে বিয়া দেই, তা বাইচ্চা কাইচ্চা তারা আওয়া যাওয়া করবা, কুটুম আলাখানতে টিক্কা রাখবো। আমি কিতা ভুল কিচ্ছু কইছি নি?" ইখান হুনি আমার আম্মা মনে মনে কইরা, "হায় রে লন্ডন।" তো একটা মজার ঘটনা শেয়ার করি। পয়লা রে ভাই 3-4 বছর, বুঝছো নি, আইএলটিএস করতে করতে অবস্থা আমার শেষ। কুনুভাবেই আইএলটিএস পাস করতাম পারলাম না। তো বাধ্য অইয়া এক রাবারে গিয়া কইলাম, "ভাই, লন্ডনি ফুড়িন উড়িন আছইন, বিয়া শাদি করি যাইগি রে ভাই, আর জানে জানেন না। আমার মনে অয় না যে আমি আইএলটিএস করি পাস করতাম পারমু।" রাবার আমারে কইলো, "ও ভাই, গেলাম।" কইলো, "আয়না মুখা চাইয়া নিজর রবিশ দেখছো নি? অউ রবিশর ফুয়াইন্তরে কিতা ফুড়িন্তে বিয়া করবা নি? তা আবার লন্ডনো?" তো আমার লন্ডনো ভিসা অওয়ার পর তাইন আমার বাসাত আইছইন। আইয়া ফুড়িন্তর ছবি দেখাইয়া কইরা, "দেখউক্কা কুনটা পছন্দ অয়, যে ফুড়ি পছন্দ অইবো অউ ফুড়ির লগে আপনার বিয়া দিয়া দিলাইমু।" কইলাম, "অবাক।" তাইন আইছইন আমার সামনে। কইলাম, "আয়না মুখা চাইয়া নিজর রবিশ দেখছো নি?" তো রাবারে মন খারাপ করি আগলাত গিয়া কইলো আমার মুখা চাইয়া, আরেকটা জিনিস মজার বিষয় শেয়ার করি। দেখবা খেয়াল করিয়া, আমরার অনেক ধরনর আত্মীয় স্বজন আছইন, তারার বাড়িত গেলে আমরার অনেক ধরনর বইন আছে। কুনু সময় মাথার বেদনা করলে কিমান তারারে কইলা যে, "এই, এক কাপ চা দেবো।" যে গেটটা দেবো। বেটা, এমনি আমার চা কিতা, ভাত খাইয়া এমনি দেখমু চা দেওয়া যায় কিনা না। তো তানর বাসাত যখন আমি বিদায় লওয়াত গেছি, তো এখন আইয়া কইরা, "লন্ডন গিয়া রে বা ভুলে যাইবা। আচ্ছা, চা খাইবা নি? তে কফি করি দেই?" কিছু তো কওয়া যার না। তারপরে মনে মনে কইলাম, "আরে লন্ডন।" তো আমরার পাশর বাসার এক আন্টি আছে, তো তাইন আগে আমরার বাসাত আইয়াও আমারে খালি কইতা, "কিতা রে বউ, খালি মোবাইল টিপাও কেনে? মারে কইতাম নি, মোবাইল টিপি টিপি চোখ নষ্ট করিলিরায়।" মাথা তো বেদনা করবো। তো তাইন আইজ আমরার বাসাত আইছইন, যেমনে হুনছইন আমি লন্ডনো ভিসা পাইছি, একলা আইছইন না, ফুড়িরে লইয়া। তো তাইন আইয়া লগালগ আইয়া আমার রুমো আইয়া কইরা, "বাবা, তুমি রে বা লন্ডন যাইবাগি, তুমি এক কাম করো, আমার ফুড়ির ফোন নাম্বার নেও, তাইর লগে যোগাযোগ রাখিও। তাইর লগে যদি যোগাযোগ রাখো, তাইলে আমার লগে যোগাযোগ রাখা এক কথা, খোঁজ খবর পাইবা, আমরাও খোঁজ খবর তুমার পাইমু, বুঝছো নি? মোবাইল নাম্বারটা নেও।" আমি কইলাম, "আন্টি, আমি তো মোবাইল টিপাই না, মোবাইল টিপাইলে আমার মাথা বেদনা করে, চোখ বেদনা করে।" পাশ থাকি তানর ফুড়ি দূরে থাকি কয়, আমার মুখা চাইয়া, "হায় আল্লাহ।" তো লন্ডন গেছি গিয়া, রেস্টুরেন্টো বইয়া কাম কাজ করলাম। এর মাঝে বাংলাদেশ থাকি ফুড়িয়ে ফেসবুকর মেসেঞ্জারো কল দিছে। যে ফুড়িরে আগে বহুত চেষ্টা করছি পটাইতাম, পারছি না। তো ফুড়ি আমারে মেসেজ দিয়া কইরা, "আচ্ছা রিমন, আমি এখন একটু বাইরে যাইতাম, তুমি কও চাইন, আমি লাল ড্রেস পিন্দিতাম না নীল ড্রেস পিন্দিতাম? তুমি যে একটা কইবা আমি একটা পিন্দিমু।" কইলাম, "তুমি লাল ড্রেস পিন্দিতায় না নীল ড্রেস পিন্দিতায়, ইটা তুমি জানো, ইগুদি আমি কইয়া কিতা করমু?" হায় রে লন্ডন। তো তাই আওয়ার পর ঢং ছাড়ো। আচ্ছা, একটা জিনিস জানো নি, আমি যখন গতকাল চণ্ডীপুলে দিয়া আটরাম, তখন তুমারে খুব মিস করছি। তুমি যদি দেশো থাকতা, আমরা দুইজন একলগে চণ্ডীপুলে দিয়া আটলাম অনে। আমি কইলাম, কই চণ্ডীপুল আর কই লিভারপুল। আমি এখন লিভারপুল আছি। তো তাই আবার আমারে কয়, মানে খুব একটু ছেছরা টাইপর, না? চেষ্টা করে আর কি, লন্ডনি বইন পটাইতে। যাই হোক, তো তাই আবার আমারে কয়, "আচ্ছা রিমন, তুমি কিতা করো?" আমার বাক্কা রাগ উঠি গেছে। কইলাম, "আমি হুটকি ছাতি দি ভাত খাইয়ার।" "হুটকি ছাতি দি ভাত খাইরায় নি, তুমি আমারে খুব লাইক করো।" কইলাম, "I love হুটকি ছাতি।" "রিয়েলি?" কইলাম, "অয়, অয়।" কয়, "জানো নি, আমার বাসাত আমারে সবে আদর করি হুটকি ছাতি ডাকইন।" হায় রে লন্ডন! তো লন্ডন আওয়ার আগে ভাই, আমি যখন দেশো আছলাম, আমিও অনেক চেষ্টা করছিলাম ফুড়িন্তরে পটাইবার লাগি। তো একবারে ফুড়িরে আমি কইলাম, "আমি তুমারে ভালা পাই, তুমারে আমি আমার রাজ্যর রানী বানাইতাম।" ফুড়ি আমারে কয়, "রানী বানাইতে ঠিক আছে, কিন্তু তোরে রাজা বানাইছে কে?" তবে কিছু কিছু সুন্দরী ফুড়িন খুবই বুদ্ধিমান, তারা একবারে পড়াশোনা করে না, কারণ তারা খুব ভালা করি জানে জিন্দাবাজার আছইন অনেক ফুয়াইন, তারা আইএলটিএস অনেক কষ্ট করি কররা, তারা একসময় তো লন্ডন যাইবা, লন্ডন গেলে তো তারারে নিবা, কারণ তারা সুন্দরী। হায় রে লন্ডন, হায় রে হায়। ভাই, আমি আইলস করছি না। বেটা বা, তুমি শাড়ি বিছা যাইবা। শাড়ি বিছা কিতা বা? পেটিকোট বিছা যাইবা। হায় রে লন্ডন, হায় রে। তবে একটা জিনিস কই, পই পই করি হিসাব রাখবা। লন্ডন যাওয়ার আগে কুন ফুড়িয়ে তুমারে পাত্তা দিছে আর কুন ফুড়িয়ে পাত্তা দিছে না। যে ফুড়িয়ে তুমারে পাত্তা দিছে, অউ ফুড়িরে ডাইরেক্ট বিয়া করবা। আর যে ফুড়িয়ে পাত্তা দিছে না, ইগুরে দূরে ফেরাইয়া দিও না। ইগুরে তুমার বিয়ার দাওয়াত দিও, গায়ে হলুদ আইয়া তুমার আতো মেহেন্দি লাগাইয়া দিবো। তখন তুমি কিতা কইবা? আরে।